তাইর মিছা মাত আমি ছাড়াইমু। আমার নামও মদরিছ। দেখতাম তাই কতটুক মিছা মাততো পারে আমার সামনে দিয়া। তাই অইলো তাই, তাইগিরি ছাড়াইলাম। কই রে? জামাই খাউরি মাইরে নেউরি কই? এ, বারই আয়। বারই আয়, তাই, তাই, তাই। বাঘে খাউরি তাই। কিতা অইছে? ই ফাটার লাখান গুন্ডিরায় কেনে? এই, ফাটার লাখান গুন্ডিরাম নি বে, ফাটার লাখান গুন্ডিরাম নি? মিছা যখন মাততে, তে আমার চউখে চউখে চাইয়া মিছা মাত, মিছা মাত। আমি তুমার চউখে চউখে চাইয়া মাততাম পারতাম না, কিতা কইতা কইলাও। এই, তুই যে মানষর গেছে টানাটানি কররে, আমারে দিয়া যে আরক বেটির উপরে একটা বদনাম তুলরে, ইগু তুই কতটুক হাছা? এই মিছা মাতটা তুই ছাড়তে না নি, অখান ক। তুমি কুন বেটির লগে কিতা কররায়, ইতা খবর কিতা আমি রাখি নি? আমি কিতা কইতাম? এই, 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 ও ভাই, ও ভাই, আমার নয়নেদি চাইয়া মাত, চাস না কেনে, নয়নেদি চাস না কেনে বে? তুই যখন কইতে পারস না, তে কিতার লাগি আরক বেটির বায়দি আমার বদনাম লাগাইলে হে? কামালর বউরে আমি আমার ছোট ভাইর বউ লাখান দেখি। তুই কেনে মানষর গেছে টালাটালি কররে হে? বিনা বাতাসো তো আর গাছর পাতা লড়ে না। তুমি যে ঘন ঘন তারার বাড়িত যাও, ইতা মানষে মাতামাতি করে। এই, মানষে মাতামাতি করলে কেউর নাম তো আইছে না, নাম তো আয় খালি তোর, তুই টালাটালি করস। কেনে তুই ইখান করবে? কেনে আমার বালা সংসারো বেঙ্গা লাগাইবে? তোর ইতা হুনিয়া আমি আমার সংসারো যে আমি বিপদো আছি, ইখান আমি অখন কারে বুঝাইতাম? আমার চউখেদি চা, আমার নয়নেদি চা রে, এরে, এরে চা, ও ভাই চা, আমার মুখখানেদি চা, চা, চা বে, চা বে, চাইয়া মাত বে। এরে তুই তুকারি করিও না, আমি তুমার ঘরর বউ নায়, আমি আরক জনর বউ। এই জামাই খাউরি বেটি, অত লাম্বা মাতিস না, জামাইরে তো খাইলাইছস, অখন চাইরে অবায় অবায় টক্কর লাগাইয়া আমার গলাখানো ঝুলতে নায় নি? তোর স্বপ্ন পূরণ অইতো না, মদরিছে ইখান অইবার দিতায় না, একটা বার তোর গেছে অনুরোধ, আমার চউখে চউখে চাইয়া মাত। পরপুরুষর চউখে চউখে চাইয়া মাতা ঠিক নায়। কিতা? চউখে চউখে চাইয়া মাততে না, তে মাতিলে আমার, যা বাকি এখানে কইলাম না, কইলাম না, ও ভাই চাস না আমার ভাই, একবার চাস, আরে গো। এরে হুনো, ইনো গেটার গেটার করিয়া কুনু লাভ অইতো না, অইন্য খানো গিয়া ঘষাঘষি করো, লাভ অইবো। এই, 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 এই কিতা কইলে, আমার চরিত্র দাগ লাগাই দিলে নি, হে? দেখরায় নি, দেখরায় নি, তাই কিতা করের, হে? বাপ রে বাপ, তাইর এক জুয়ান কি আল্লায় দিছলা। দেখি গো তোর জুয়ান কি কুনদিন থাকে। আরক দিন আইলে ইখানর এক ব্যবস্থা করিয়া যাইমু, যাইমু। এই, এই, তুমি কই যাও? খালি গুছা উঠে কই যাইতাম আবার? তুমারে বিয়া করি আনছিলাম নি, এক পাপ করছিলাম। আস্তা গাঁওর মাঝে আমি আটতে পারি না, যেবায় যাই, ওবায় খালি কইন, "তুমার বউর কিতা বা, কিতা সম্পর্ক মদরিছ ভাইর লগে?" মদরিছ ভাই তো আইন ঠিক আছে, কিন্তু আমি তো দেখলাম না কুনুদিন কিচ্ছু। কিতা এমন সম্পর্ক মদরিছ ভাইর লগে? মাইনষে আমার অত কথা কইন। 5 বছর প্রেম করিয়া বিয়া করলাম, হে কলেজো থাকতে তুমি ইতা কুনুদিনও কইলায় না। এখন বিয়া অইগেছে, সংসারও, এখন আমারেও বদনাম দিরায়, তাও বুড়া বেটা এগুর লগে। বুড়া বেটার লগে আমি বদনাম দিতাম কেনে? আমি দিতাম চাইনি। মাইনষে যেবায় আটিয়া যায়, ওবায় কয়, "তুমার বউ বা মদরিছ মিয়ার লগে কিতা সম্পর্ক?" আমি তো কুন্তা পাইলাম না। মাইনষের কথা তুমার বিশ্বাস অয়, আমি যে কই আমার কথা তুমার বিশ্বাস অয় না? কুন মাইনষে তুমার কাছে কয় ই কথাগুলা? কুন মাইনষে কয়? ইখান যুদি আমি জানতাম, তে তো তারে সরাসরি জিজ্ঞেস করলাম নে। এলাকার মাইনষে আটলো, খালি কয় তারাও হুনছে। অউ হুনাও নায়, আমারে সবে খালি দুষে, আমারে দুষে। এমন এক কপাল লইয়া আইছি, যেবায় যাই মুখ দেখাইতে পারি না। ইখানো কপালর দুষ কিতা? আমি তো জানি, আমার জানা মতে আমি এমন কুনু দুষ করছি না। যে মাইনষে তুমারে যেখান কইবো, অখান তুমার বিশ্বাস করা লাগবো না কিতা? তে যাও, তুমি গিয়া গাঁওর মাইনষর মুখখানতা বন্ধ করো। আমি যে আটলে আমারে যে মিঠা মিঠা কথা কয়, আমি সহ্য করতাম কিলা? ওই রে, ও কামাল ঘরো নি রে, ও কামাল, বড় ভালা অইছে রে ভাই, তুমরারে অনো পাইলিছি। জানো নি কিতা অইছে? মদরিছ ভাই, আমারে কিচ্ছু কওয়া লাগতো না, আমি যা হুনার হুনছি, তুমি দয়া করি আমার বাড়িখানো আইও না। হে? ই কিতা কস? আমি তোর বাড়ি আইতাম না? ইনো একটা কেনে রে ভাই, কেনে আইতাম না, ক চাই? হুনো মদরিছ ভাই, আমি তুমারে সবটা বুঝাইয়া কইতে পারতাম না। তুমি বড় ভাই আছো, বড় ভাইর জাগাত থাকো। গাঁওর মাইনষে কিতা কর, তুমি না হুনলেও আমি হুনরাম। বুঝছি, অউ অখানো লাগি আমিও আইছি। আমি অউ যে আচ্ছা, আমি তাই বেটিরে আমার ছোট ভাইর বউ লাখান দেখি। আই, এক ফুটা চা টা খাই, দুখান গপসপ করি যাই। ইখানোর মাঝে যে তালাতালিটা করছে, আমি তাইর ঘরো গেছলাম, তাইর ঘরো গেছলাম, কিন্তু দুঃখর বিষয় অইলো, তাই তো আমার চউখে চউখে চাইয়া মাতে না। অউ মানুষটা কে ভাই, আপনে আমারে কউক্কা, আমি তো তানরে বুঝাইতাম পাররাম না, আমার সংসার ভাঙ্গি যার। তুমি তাইন না পাইলেও আমি মানুষ পাইছি, পাইয়া তার বাড়িত গিয়া আমি জিকাইছি। হে, মানুষ পাইছইন? অউ মানুষটা কে? আবার জিকাইছইন কে? অউ কিতা কইলাম তে? জিকাইছি। অইলে স্বীকার করে না, আমার চউখে চউখে চাইয়া মাতে না। তে তো ভাই আপনে ঠিকউ কইছইন, কারণ চুরে চউখে চউখে চাইয়া মাততে পারে না। তে অউ চুরটা কে? নামটা কইন চাই। নাম অইলো মাইলে নেউরি জামাই খাউরি হেলে না। আমি তাইর বাড়িত গেছলাম, গিয়া নানানতা কইছি, অইলে কিতা অইবো? অউ যে মাতে, আমার চউখে চউখে চায় না। অখন বুঝো কত বড় চুর, কত বড় বেইমান মানুষ। অউ বাড়ির হেলেনা আফা? অয়, অউ হেলেনা। তান খাছলত অতা, তালাতালি করা। কুনু মাইনষর চউখেদি চাইয়া আইজ পর্যন্ত মাতছইন না তাইন, ইগু তানর অভ্যাস। মদরিছ ভাই, তাইলে তো তাইনরে জিগানি লাগে, তাইন ই আমার ঘরো আগুন লাগাইরা কেনে? অবশ্যই জিকাইমু, আমার দামান তো আইরা, আমার দামান সহ গিয়া জিকাইমু। ইনো দামানরে কিতা লাগি আনতা ভাই? ইটা তো শরমর ব্যাপার, বুঝরা না নি? আমার এমনেউ শরমে কেউরর বায় মুখ দেখাইতাম পারিয়ার না। আপনারে দিয়া আমারে দিয়া যে মাত উঠছে। আত্তি গাতো পড়লে চামচিকায়ও লাত মারে। কিতা করমু, যে সময় জুয়ান আছলাম, অইলে ইলা বদনামে পাইছে না, কত রাইত বিরাইত ফাকাইছি, কত জনর লগে সম্পর্ক আছিল বালা মন্দ, কিন্তু কই একদিন তো বদনামি অইলাম না। কিন্তু এই তাই জামাই খাউরি মাইলে নেউরিয়ে আমারে যে বদনামি বানাইছে, ইগুর একটা শেষ দেখা লাগবো। ইবা আমার ফুড়ি, ফুড়ির দামান্দর গেছেও আমি মুখ দেখাইতাম পাররাম না। মদরিছ ভাই, আমার তো জানে কর অখন গিয়া জিগাইলিতাম। না, তুমি ইলা যাইও না। দেখো না নি, বেটির জামাই নাই, জুয়ান ফুড়ি এগু ঘরো, বিকাইতো পারের না। পরে আরো তুমার উপরে দিবো ই বদনাম তুলিয়া। তুমি ঠিকউ কইছো গো বইন। অউ দেখো না নি, তুমার অনো আই গফসফ করি, তুমারে আমি অউ যে ছোট ভাইর বউ লাখান দেখি। হায় রে, জুয়ান থাকতে, জুয়ান থাকতে কত রাইত বিরাইত ফাকাইছি, অথচ ইলা বদনামি অইছে না। আর অউ যে তাইর ঘরো জামাই নাই, জুয়ান ফুড়ি, তুমি যুদি যাও, তে ইলা কুনু সময় ফালাই দিতো পারে তুমারে কান্দো। অখন যেলা আমরার বিরুদ্ধে একটা বদনাম তুলছে, তুমি যাইও না ইলা। এক কাম করি, আমার দামান আইউক্কা, অউ সব একলগে গিয়া জিকাইমু, বুঝছো নি? তে আর অখন যাইগি। আচ্ছা মদরিছ ভাই, আমি না জানিয়া তুমারে অনেকতা কইছি, মনো কিচ্ছু করবায় না। না, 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 মনো কিচ্ছু করতাম না। তে আর যাইগি গো বইন। আচ্ছা ভাই। ই কিতা কও মদরিছ ভাই, তুমি আমার বাড়িত আইছো, চা না খাইয়া যাইতায় গি? আও, না, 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 না রে ভাই, আর চা খাওয়াত আমি নাই। আমার হেদাত মিটি গেছে, কইছি আর যত জীবন বাঁচমু, কেউর ঘরে দুয়ারে যাইতাম না। না ভাই, যেছা যেছা থাকো, আমরা তো জানরাম যে আমরা দুষী নায়, আর আমরা তো আপনারে দুষছি না। তবুও গো বইন, আমি যত জীবন বাঁচমু আর কেউর ঘরে দুয়ারে যাওয়া নায়, আর চা তো খাওয়া বউত দূরর কথা। আচ্ছা মদরিছ ভাই, আপনে মনো কুন্তা নেইন না যেন। আর আপনে যে কইছইন, ইগু ঠিক কথা কইছইন। আপনার দামান আইলে অগু আমরা বইয়া শেষ করা লাগবো। অয়, অয়, দামান আইলেউ আমি খবর দিমু, আমরা বইয়া শেষ করমু, অগু জিকাইতে অইবো তাইরে, যাই। আচ্ছা। আসসালামু আলাইকুম। দেখছো তো, অখন বুঝছো তো, খালি তো আমারে দুষো, আমার লগে ঘুষাঘুষি করি বারোই যাওগি। আমি কিতা করতাম? ইতা তো মাইনষর যন্ত্রণায় আমার কওয়া লাগছে, বাধ্যতামূলক। আমার মাথা ঠিক আছে নি? বারইয়া গেলে যুদি মাইনষে নানানতা কথা কয়, বুঝো না নি তুমি ইখান? আচ্ছা, রাগ করিও না, যেতা অওয়ার অইগেছে, অউ জিও করো, অউ বাজার উজার কুন্তা লাগবো নি ঘরো? না, কিচ্ছু লাগতো না। আচ্ছা, যাও, আও, ঘরো, ঘরো, বউত কাজ আছে। আর মাথা আরে দুলাভাই, আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম, সাদিয়া ভালা নি? জি, ভালা আছি। আফার খবর কিতা? আফা ভালা আছইন নি? অয়, ভালা আছইন। তুমি ভালা তো? জি, ভালা আছি। ও, সব ভালা নি তুমার আম্মা আম্মা? আছইন ভালা, সব ভালা আছইন। আপনারে বাক্কা দিন পরে দেখলাম। অয়, আমি তো ঝামেলা লাগি আইতাম পারি না গো বইন। আইলাম, আমার হউরে খবর দিলা, আর তুমার বইনেও কইলা যাওগি। আর একটা ঘটনা ঘটছে, তুমি জানো কিনা জানি না। ঘটনা? কিতা ঘটনা দুলাভাই? ই কিতা কও সাদিয়া? তুমি জানো না? সারা গ্রামর মানষে জানে, তুমি জানো না, ইতা কও। ইটা কেমনে সম্ভব? তাছাড়া আমার শ্বশুরে কইলা গ্রামো তাইন মুখ দেখাইতা পাররা না। যেবায়ও যাইরা, অউবায়ও মাত হুনরা। তান সম্পর্কে কিছু কথা তুমার আম্মায় মনে হয় একটু খারাপভাবে কইলিছইন। আর ইটা লইয়া আমরার আত্মীয় স্বজন যারা আছে, সবর মাঝে কথা অর। এরলাগি তো তুমার বইনে আমারে পাঠাইলা, কইলা, "যাও, অখানতা দেখিয়া আওগি যাও।" আব্বা বুড়া মানুষ, বয়স্ক মানুষ, ই সময় তানর উপরে একটা বদনাম উঠলে কিলান লাগে কও চাই? বিশ্বাস করউক্কা দুলাভাই, ইতা বিষয়ে আমি কিচ্ছু জানি না। আর আমার আম্মায় ইতা ব্যাপারে আস্তা গাঁওর মাঝে মাতামাতি করছইন। কই, আমি তো ইতা ব্যাপারে কিচ্ছু হুনছি না। আচ্ছা, বিষয়টা কিতা দুলাভাই, একটু কউক্কা আমারে ভাঙ্গিয়া। সাদিয়া, তুমি জানিয়া না জানার ভান কররায় না লুকাইরায়, বিষয়টা আমি বুঝতাম পারলাম না। আমার শ্বশুরে যেভাবে কইলা, ইভাবে তো মনে অইলো যে সারা গাঁও একবারে ঢুল পিটানি অইগেছে, অথচ তুমি ঘরো থাকিয়া ঘরর খবর জানো না। তে আমি কই, তুমি হুনো, তুমার আম্মায় বুলে এমন একটা কথা তুলছইন, অউ যে কামাল চাচা, কামাল চাচার বউ, কামাল চাচার বউর লগে বুলে আমার শ্বশুরর কিতা একটা খারাপ সম্পর্ক, আর ইকটা লইয়াউ সারা গাঁওর মানষে মাতামাতি করের। আর ইনো নাম উঠছে তুমার মার, তুমার মায় মনে হয় ই বিষয়টা সারা গাঁওর মানষরে জানাইছইন। আসলে দুলাভাই, কত ঘটনা অইয়া যার, ইতা ইতা কিচ্ছু আমি জানি না দুলাভাই। তারপরও দুলাভাই, আমার মার যদি কুনু ভুল অইয়া থাকে, তে অবশ্যই আপনার হউরর কান্দাত আমার মারে দিয়া মাফ চাওয়াইমু। তারপরও চাচারে একবারটা জিকাইবা, আমার মনো অয় ইনো কুনু ভুল বুঝাবুঝি আছে। অয়, অইতেও পারে, ভুল বুঝাবুঝিও থাকতে পারে। আমি আব্বারে গিয়া জিকাইমু নে। আর যেহেতু তুমি ইখান কইছো, আমারে একটা ভরসা দিছো, আমারও মনে অয় আমার আওয়াটা সার্থক অইবো। একবার আমরা যদি সবরে লইয়া বই যাই, বই গেলেউ ইটা একটা সমাধান অইযিবো। তুমি যদি ই ব্যবস্থাটা করো, তে আমি আমার শ্বশুররে লইয়া, বা অউ যে কামাল ভাই বা কামাল চাচা, মনে অয় কামাল চাচার বউরে লইয়া আমরা একবার বই গেলে মনে অয় ভালা অয়। জি ভাই, তে আমি অবশ্য বওয়ার ব্যবস্থা করি আপনারে আমি জানাইমু দুলাভাই। আচ্ছা। তে যাইগি দুলাভাই। আচ্ছা, তুমারে কষ্ট দিলাম। জি না, জি না। আসসালামু আলাইকুম। ওকে। আম্মা, আম্মা। কিতা গো? আম্মা, তুমারে একটা কথা জিকাইতাম। কিতা জিকাইতে জিকা? তুমি বুলে মদরিছ চাচার উপরে বুলে কুন বদনাম তুলছো? হাছা নি? হাছা না মিছা, কেনে কিতা অইছে? না হুনলাম, তাইন মনো অয় তাইনর দামান্দরে খবর দিয়া আনাইছইন। আমার দামান্দে আমারে পাইয়া রাস্তাত কইবো। আস্তা গাঁও আনিলাও, সমস্যা কিতা? দামান্দে কিতা অইতো? কিতা বিচার করবার? কিতা সাক্ষী প্রমাণ আছে না কিতা? তুমি একটা বার আমার বাড়ি চাইয়া মাতো না কেনে গো আম্মা? আরে তুই কিতা কইতে কো? আমার চউখে চউখে চাওয়া আমার একটা সমস্যা। ও মাই, মাই গো, মাইনষে খালি কইন, তুমি বুলে মাইনষর চউখে চউখে চাইয়া মাতো না। আচ্ছা গো মাই, হুনো, তুমি বুলে হুনছি খাড়া বুলে মিছা মাতো, মাইনষে কইন। দূর বেটি, মাইনষে কিতা কইলো, ইতা হুনিয়া আমি পারমু নি? কারণ অইলে আমি বেফাইসা বেটি নায়। আইজ পর্যন্ত পাইছস নি, তোর বাপ মরার আগে চউখে চউখে চাইয়া মাততে? আমার ই অভ্যাস নাই। আইজ তোর বাপ মরছইন অতদিন অইছে, আমি কিতা কুনু মাইনষর চউখে চউখে চাইয়া মাততে পাইছস নি? বুঝছি তো গো আম্মা। আচ্ছা, তুমি মাইনষর মুখেদি চাইয়া মাততে পারো না, আমি তো তুমার ফুড়ি, আমার চউখেদি চউখে চাইয়া মাতো না কেনে তুমি? হুন রে গো মাই, ইতা বাউজলি মাত বাদ দে, ঘরো বাক্কা কাম পড়ি রইছে, অসেন গিয়া তুই আটা, আমি বারা গেলা আটাইয়াম। মাইনষে মাইনষর মুখেদি চাইয়া কততা মাতে, আমার মা আমার মুখেদিও চায় না। দূর। আইমু কি? আইজ তো তোর কাম জীবনেও ছাড়তাম না, মরিয়া গেলে। এই তো বুঝি। কুনু তকদির আলীর ফুয়া নায়। আচ্ছা, বিষয়টা তারেও জানাইবার দরকার। দুই একজনরে না জানাইলে মদরিছে আমার আগে ছানি লিবো। জোছনায় আমায় কথা দিয়েছে, আসি আসি বলে জোছনা ফাঁকি দিয়েছে। ক্ষেতের মেয়ে জোছনায় আমায় কথা দিয়েছে, আসি আসি বলে জোছনা ফাঁকি দিয়েছে। জোছনায় এটা দিয়েছিলে গো। এ রাহিম, কথা তোরে কে দিত রে? এখনকুর দুনিয়ায় এমন কুনু মানুষ রইছে না, কথা দিয়া কথা রাখতো। ইতা কুনু মানুষ নাই এখন দুনিয়ায়। কিতা অইছে গো? অইছে যেখান অখান হুন, আমি কইরাম। তুই জানোস কি না আমি জানি না। অউ যে কামালর বাড়িত বারবার ঘন ঘন মদরিছ ভাই যাইন নায়, অখান আমি মাতিলিছলাম করিয়া, গাঁওর মানষে মাতইন ইখান কুনু পাপ নায়, আমি মাতিলিছি করিও পাপ অইগেছে। ও গো, অউ চার দোকানো আমি গেছলাম, অখানো গিয়াও মাত হুনছি। অইলে কে মাতছে ইখান কেউ কইতা না, মদরিছ মিয়া বুলে তুমারে দুষরা। ইতাইন যত দুষাদুষি করউক্কা না কেনে, আমি স্বীকার করতাম নায় আর করছিও না। তাইন আমার বাড়ি পর্যন্ত আইয়া গেছইন, আমি স্বীকার করছি না। ও চাচি, আমার লগে মাতরায় গো, আমার মুখাবাদি একবার চাও না, আমি তো তুমার ফুড়ির সমান। ওরে বাবা, দুষর মাঝে দুষ এখান আমার। চউখে চউখে চাইয়া মাততাম পারি না, কিন্তু মুখদি ঠিকউ মাতিলাই। তুমারে যখন কুন্তা পাইছইন না করতে, তুমার কিতা আয় যায়? ওরে বাবা, আমারে কুনু দুষে পাইছে না, আর পাইতেও নায়। আর এই যে ঘন ঘন যাওয়া আওয়া কররা, কুন সময় কুন বেড়াত পড়বা, তাও নিয়া বেটি বলে কথা। যাইরাম গি রে বাবা। বাবারে, গাঁওত মুখ দেখাইতাম পারলাম না। মানষে আমারে কততা করি, বয়সও বুঝরায় নি, আমার ইজ্জত লইয়া টানাটানি করছে। বাবা, হ্যাঁ? ওই যে কামাল চাচার লগে আমি দরকার একবার বুঝমু নে। হ্যাঁ। বুঝিয়া আর সাদিয়ার লগেও একটু মাতমু নে। মাতিয়া একটা সমাধান করমু নে, আপনে অত টেনশন করবা না। এরে, ও হুনো, তুমারে কই, যেতা করো রে খুব বুঝিয়া করিও। ই বাড়িত একলা যাইও না, গেলে দুই চাইরজন লইয়া যাইও। আর নাইলে যে বেটি জামাই খাউরি, মাইলে নেউরি, বাঘে খাউরি, বুঝছো নি? ই যে হেষে যদি তুমার উপরে বদনাম এখান তুলি দে। জি আব্বা, ইখান ঠিক কথা কইছইন। আচ্ছা, আমি একলা যাইতাম নায়, আমি গেলে সবরে লইয়াও যাইমু। প্রথমে যাইমু গি আমি ওই যে কামাল চাচার বাড়ি, দরকার অয় কামাল চাচারে লগে লইয়া আর গাঁওর একজনরে লইয়া এরপরে যাইমু নে। ও এরে, ইগু অত বেইমানর বেইমান, আমার চউখে চউখে চাইয়া মাতে না। কত লাখান কইলাম আমার চউখেদি চা, চউখেদি চা, চায় না। ও, ঠিক আছে, একটা কথা আছে না নি, চুরে কুনু সময় চউখে চউখে চাইয়া মাততো পারে না। মনো হয় বেটি আসামি, এর লাগিও আপনার মুখে চায় না। আমিও কামালরে আমার ছোট ভাই লাখান দেখি, তার বউরে আমি ছোট বইন লাখান দেখি, পারেনি আমার উপরে বদনাম তুলিতো ই বয়সো? আব্বা, যেছা যেছা মাতো, আমরা তো আপনারে চিনতাম। আপনি যাউক্কা গি বাড়ি, আমি দেখি কিতা করা যায়। আচ্ছা, তার আমি যাইরাম গি রে পুত। জি আচ্ছা। তুমি আইও সকাল। জি আচ্ছা, জি আচ্ছা। কত বড় একটা মুশকিল। মুরব্বি মানুষ। এ কামাল নি রে? এ অনো উবা চাইন রে। এই, কই যাওয়ার তুই? বইন গো, তুমার লগে আমার কুনু মাত না। কই যাইতায় যাওগি, আমার কাজ আছে। বুঝছি রে বা, মদরিছ ভাইয়ে তোর পেট ফুলাইয়া রাখি দিছে। এই হুন, ঘন ঘন তোর বাড়িত ই মদরিছ ভাই যাওয়াটার কারণ কিতা বুঝস না নি? তোর জুয়ান বউ, গাঁওর মানষে কিতা কইবো, বুঝস না নি কিতা? আমি বুঝি গো বইন, সবতা আমি বুঝি। মদরিছ ভাই অইলা বড় ভাইর লাখান, তাইন আমার বাড়িত যাইন কেনে, ইটা তাইন আর আমি বুঝমু। তুমারে তো কইছি না, গাঁওয়ে গাঁওয়ে মানষর গেছে বদনাম কও। বুঝছি, তার বাদেও তো বুঝতে। অয়, অয়, বুঝমু। মদরিছ ভাই দামান যেহেতু আইছইন, আমরা সব বইয়া তুমার লগে একবার বুঝমু। হ্যাঁ? তুমি আমার বউর উপরে অত বড় বদনাম কিলা তুললায়? হুন রে ভাই, হুদার কানো কার দুষিস না। হেও মনো কর কুনখানো মাতিলিছে। এখন হে বাস্ত করিয়া আমারে ফাঁসাইলার। ইতা বইলে বুঝা যাইবো, কে হাছা আর কে মিছা। তুই যখন বিচার বওয়াইতে বওয়া, আমার কুনু সমস্যা নাই। কারণ অইলো গাঁওর মানষে বালা মতে হুনছে না হুনবো, তুই ঢুল পিটাইবে, তোরও ইজ্জত যাইবো, তোর বউরও ইজ্জত যাইবো, আমার কিতা আয় যায়? অয়, অয়, হুনিলাও, যেখান সত্য, ওখান বারাই আইবো। একবার সবরে লইয়া বওয়া দরকার। যাইরাম গি, তুমার আজারা পেছাল নাই আমি। মদরিছে দেখা যায় বালাউ তেল করা দিছে। না, লাভ অইলো। বাড়িত যাই। আচ্ছা, গাঁওর মানষে যেহেতু জানিলিছে, আসলে আমার ই দোষ কেনে, কিতার লাগি এই সমস্যাটা আমি নিজেও বুঝি না। না, স্বীকার যেহেতু করছি না, মদরিছ ভাইর কাছে স্বীকার আর করতামও নায়। কিন্তু আসলে হাছা যেখান, আমার দাদিয়ে এক কথা কইতা, মিছা যেখানো মাতিলাও, অনু মাখতে যাইও। এক সময় মানষে মনো করবো, ইখান হাছা না মিছা, মানুষ পড়ি যিবো চিন্তাত। আমি যখন মিছা মাতিলিছি, ই কথা বদলাইতাম নায়, বদলাইতাম নায়, বদলাইতাম নায়। আর মদরিছে দুষের আমি চউখে চউখে চাইয়া মাতি না কেনে? ইখান তো আমার জন্মর দোষ, আমি কিতা করতাম? এখন কিতা করা যায়? হুনো বা দামান। কউক্কা চাচা, এখন ই ব্যাপারে কিতা করা যায়? আসলে ই বিষয়ে আমি তুমার লগে মাততাম, আমার নিজরও লজ্জা লাগে। আর তুমি তো জানো, তুমার চাচি শিক্ষিত মানুষ, শহরো থাকিয়া পড়ালেখা করছইন, গ্রামো আইয়া সংসার করা। এখন হুট করি যে তাইনর উপরে একটা বদনাম উঠলো, আসলে তাইন এগু লজ্জিত অইরা। এখন যেহেতু তুমারে মদরিছ ভাইয়ে আনাইছইন, আর আমিও চাইরাম, ইগু আমরা একটা বইয়া সমাধান করা দরকার। জি চাচা, ইগুর তো একটা সমাধানরও দরকার, তাছাড়া মান সম্মানর বিষয়। আপনে, চাচি এবং আমার শ্বশুর সবউ তো ইটা লইয়া লজ্জিত, আর আমরাও মানষর গেছে মুখ দেখাইতাম পারাম না। আমার হউর তো ইলা মানুষ নায়, তাইনও একটু যেনো বালা পাইন, মানষে মায়া করে, অনো যাইন। আপনারা হয়তো মায়া করইন, এর লাগি আপনারার বাড়িত আইন। আর ইখান লইয়া মাঝখানো কিছু মানষে বাদ কিছু কথা তুলি দিছে। অউ অখানো আমি তুমারে কইতে চাইরাম, ওই দেখো মদরিছ ভাইরে আমরা কত সম্মান করি, ওই যে তুমার চাচিও সম্মান করইন, অউ হিসাবে তাইন যাইন নাই, আর অউ বেটিয়ে পারেনি অত বড় একটা বদনাম তুলিত, এর লাগি তুমি আবার লাভ অইছে। অখন কুন দিন অগুতা বইয়া শেষ করতা, আবার একলা গেলে অইতো না, আমরা সব যাইতে অইবো, ই বেটি বুঝি ভয়ঙ্কর। জি, আমি যতটুকু হুনছি, ইখান হুনিয়া আমারও নিজর ভয় লাগে। তে এক কাম করিলিমু নে, আমরা কালকেউ একবার সব বই যাই, বইয়া এগু শেষ করিলাই, কারণ আমারও সময় কম। আমি আমার অফিস অফিস ফালাইয়া আইছি খালি, আপনারার ফুড়িয়ে আমারে পাঠাইছে, অতটা সমাধান করা যায়। হুনো বা দামান, আমার কুনু আপত্তি নাই, তুমি কালকেউ বই যাও, যত তাড়াতাড়ি শেষ অইবো, ইগু আমরার লাগিনও বালা, তুমার হউরর লাগিনও বালা। জি, তে আর আমি তো বাড়ি যাইমু গি, আপনে কুনবায় যাইতা? ও, আমি যাইতাম, ওই যে কয়টা হুরু মাছ আনতাম, তোমার চাচিয়ে কইছলা বাজারো। তে চলো ভাই, যাইগি, একলগে আটি যাইমুগি। আচ্ছা। আমি যাইমুগি বাজারো, আর তুমি যাইবাগি তোমার বাসাত, আইও। কিতা? তুই আমারে কিতার লাগি ডাকছস? কিতা কইতে ক? হুন সাদিয়া, তোর আম্মা যেতা মদরিছ চাচার উপরে বদনাম তুলছইন, ইখান কিন্তু হাছা। তুই জানলে কিলা? তোর আম্মায় কইছইন, কইছইন যে তাইন ইখান কইছইন অইলে তাইন জীবনে স্বীকার করতা না। আমার আম্মায় কইছইন? আচ্ছা, দেখ, আমার তো বিশ্বাস অর না যে আমার আম্মা ইতা বিষয়ে মাতিছইন। তারপরও যদি আমার মায় ইতা মাতিয়া থাকইন, তে আমি আমার আম্মারে দিয়া মদরিছ চাচার কাছে মাফ চাওয়াইমু। এছাড়া তো আমার আর কুনু পথ নাই। ইখান তো তুইও শেষ করিলা রে গো। বেটারে বুড়া বয়সো আর শরম দেওয়ার দরকার নাই। আমিও তো চাইরাম ইখান শেষ অইযিতো, কিন্তু আমার মায় তো স্বীকার কররা না, আমার মা তো এখনো অস্বীকার কররা। আমার মারে দি স্বীকার করাইতে পাররাম না। যেহেতু কথা দিছি, তাইলে ইগু শেষ করাইলিমু, ইগু রাখতাম না ইলাখান। আমার কাছে স্বীকার করছইন, তুই কিতা আমারে বিশ্বাস করস নায় নি? অয়, অয়, আমি তো তোরে বিশ্বাস করি, এরলাগি তো কইলাম জিনিসটা শেষ করিলিমু, ইগু অইলে আর আটকাই রাখতাম না। আমারে দুলাভাইয়ে পথো পাইয়া কইছইন, অখানতা তোর লগে মাততাম, আর মাতিয়া অখানতা কইতাম শেষ করি দিতে। অয়, অয়, আমি দুলাভাইরে কইমুনে। এক কাম করিস, তুই দুলাভাইরে কইস আমার লগে একটু দেখা করতা। না, না, আমি দুলাভাইর লগে দেখা করমুনে। আমি একটু শেষ করিলিমু, সমাধান একটা পর্যায়ে যাইবো ইটা। আচ্ছা, আচ্ছা, তুই দেখা করিলাইস, অটাউ ভালা অইবো। আচ্ছা, ঠিক আছে। তে তুই এখন যা। আমি যাই। আচ্ছা। ওবা কামাল, হুনো, আমি অউ আমার দামানরে খবর দিয়া আনছি, আর অউ বিচারির ফুড়িও আছইন। ঘটনা অইলো, ভাবিয়ে যেতা হাল লাগাইছইন, গাউত আমি অখন মুখ দেখাইতাম পারাম না। একটা আমার দামান্দর গেছে নায়, একটা আমার ফুড়ির গেছে নায়, সব বায়দি আমারে কলঙ্কর দাগ লাগাইয়া রাখছে। অখন আমি বিচারিরে বউততা কইছি, বউতবার আইছি গেছি, হারাম অইবো, বিচারি আমারে কিচ্ছু কইতেও রাজি না, আরো নানানতা মাতে। অখন ইনো আমি দলা করার মানে অইলো, তুমিতাইন দেখো বিচারিরে জিকাইয়া যে কেনে ইখানতা করলো, আর যুদিন বিচারিয়ে করিয়া থাকে না, তেও তুমিতাইন দেখো, আর যুদিন করিয়া থাকে তে বিচারি আমারে কউক, আমার চউখে চউখে চাইয়া কই দেউক, আমি আমার পরর খান পরে পাইমুনে, তুমিতাইন অখানতা একটু জিকাও চাই। চাচাজি, বেয়াদবি মাফ করবা, আপনে যে কইরা আমার মায় আপনার কথা মাতিছইন, ইটার কুনু প্রমাণ আছে নি আপনার কান্দাত? ও বেটি, প্রমাণ তো সারা গাউর মানুষ, সারা গাউর মানষে কইরা কিতা, তুমার মায়ে কইছইন, তুমার মায়ে কইছইন। ইনো আর প্রমাণ কিতা? বিচারিরে এরপরে জিগাইলাম, বিচারিয়ে তো আমার চউখে চউখে চাইয়া কিচ্ছু কয় না। হুনো সাদিয়া, তুমি অইলায় ছোট বইন, আর ছোট বইনর লাখান তুমারে দেখি, অউ যে তুমার আম্মায় আমার বউর উপরে একটা বদনাম তুললা, তাই ঠিক আছে, তাইরে আমি শহর থাকি বিয়া করিয়া আনছি, তাই গ্রামর সবর লগে তো একটু মিশতে, মিশে হাসি খুশি মাতে, এরলাগিন তাই শাড়ি পরে না, একটু ড্রেস পরি চলাফিরা করে, এরলাগিন তো তুমার মায় তাইর উপরে বদনাম তুলতে পারইন না। আর মদরিছ ভাইয়ে কিতা হুনছইন, আমি নিজেও হুনছি মদরিছ ভাইর কথা, তুমার মার সম্বন্ধে সবে মাতইন, গাউর সকলে মাতইন বা, দামান বেটা তুমারে কিতা কইতাম। খালি তুরা বেশ অইবো, আমার বাড়িত বওয়ায়, আমি কুন্তা মাততাম পাররাম না। আচ্ছা, সারা গাউর মাঝে গোরাইন থাকতে, তাইন বারবার কামালর বাড়িত গিয়া ঘন ঘন যাওয়ার মানিটা কিতা? ও হুনলায়নি, হুনলায়নি বা কামাল মাত। ও হুনলায়নি বেটি তোর মার মাত। অখন তো বিষয়টা ক্লিয়ার অইগেলো যে কে কইছইন। হুনো ভাবি, আমি কার বাড়ি যাইমু না যাইমু, ঘন যাইমু কি কমাইয়া যাইমু, ইগু আমার ব্যাপার। এরলাগি তুমি অখান লইয়া ঢুল পিটাইতা নে হে? যাও রে গো ভাবি, খালি আমার দামান লগে আইজকে, আর নাইলে আমিও দেখাইলাম অনে আইজকে কুনু একটা। মদরিছ ভাই, হুনউক্কা, আপনার দামান লগে, এরলাগি আপনে সমস্যাত, আমরা তো সমস্যাত নায়, কিন্তু তারপরও আপনার দামানও তো আছইন হিসাবে ইখান মাতা দরকার, সত্যতা সবাই জানা দরকার। আর হুনো গো বইন, তুমিও এক মহিলা, আমিও এক মহিলা। একজন মহিলা অইয়া আইজকে যুদি ই বদনামখান তুমার উপরে উঠতো, কিলা লাগতো কও চাইন? তা আমার কিলা লাগে? ইখানতা তুমার কাছে আশা করছি না। একজন মহিলা আর একজন মহিলার দুখ বুঝা উচিত। কিলা আমার উপরে ই বদনামখান তুললায়? হুনো আফা, তুমারে সম্মান ডাকিয়া, সম্মান করি আমরা বইন ডাকি। অউ যে গো আফা, তুমি একলা বাড়িত থাকো, যে জোয়ান ফুড়িরে লইয়া, তুমার জামাইও নাই, এমন তাইরে বিয়া শাদি দিছো না। অখন যুদি মনো করিলাও এলাকার চাইর পাঁচজন মাইনষে তুমার ফুড়ির নামে একটা বদনাম দে, ভবিষ্যতে ইগুরে বিয়া শাদি দিতে পারবা নি তে, অখানতা বুঝিয়া কেনে তাড়াতাড়ি করো গো? আব্বা, আসলে আমি অত সময় থাকি কুনু মাতউ মাতরাম না, খালি হুনিয়া যাইরাম। আর আমার ক্ষুদ্র জ্ঞানে যেখান ধরলো যে ইনো বিষয়টা অইছে গিয়া, সমাজর সব মানুষ তো সমান নায় আব্বা। কিছু মানুষ আছে নিজর কুনু কাম নাই, হে খালি কার কুনানো বদনাম আছে, কার সুনাম আছে, অখান তুকাইয়া থাকে। কিন্তু এই সমাজর বেশিরভাগ মানুষও থাকে মানুষর বদনাম একজনর কান থাকি আরোজনর কানো দেওয়া, ইটা তার একটা স্বভাবগত দোষ। আর আমার মনে অয় ইনো অউ একটা বিষয় ধরা পড়ছে। আপনারা এই জিনিস লইয়া আর ছানাছানি না করিয়া অনো ইটার একটা সমাধান দিলাউক্কা। আপনে এবং আমার ই চাচায়, আপনারা তো নিজে বুঝতা পাররা যে ইনো আপনারা কুনু দোষী নায়। যার দোষ হে তো নিজে স্বীকারও করিলিছে। ইনো আর বইয়া কিতা করতা? আমরা উঠি যাই। দম লও বা, উঠমু, উঠমু। উঠার আগে আমার তুলা মাত আছে। ইখান তো পরিষ্কার অইগেলো যে কুনান তাকিন কিতা অইছে। এই ভদ্র মহিলায় আমার বিরুদ্ধে যখন মিছা মাতবো, তে আমার একটাউ দাবি, বিচারি আমার চউখে চউখে চাইয়া মিছা মাতো। জি অয়, আপনে যুদি মিছা মাতইন, তে চউখে চউখে চাইয়া মাতউক্কা।